오늘도 보이스 올리야. 안녕? 이게 어떻게 나오는지 나도 모니터 하고 싶다. 전혀 모르겠네. 자려고 준비하고 있었을까나? 9시인데. 아직 한참 남았을려나? 9시인데. 법을 하다가 갑자기 켰어. 한창이지. 그지? 잘때안 됐지? 나 징기야, 안녕? 안녕. 맞아, 갑자기 켰어. 내일 우리 13주년 꽉 채워지는 날이구나. 내일도 만나지, 우리. 옷에 커피 흘린 거? 맞아, 버블로 옷에 커피 흘렸다고 얘기했거든. 월요일에 선물이지. 월요일 잘 보냈나? 목소리가 쉬었냐고? 아니야. 목소리가 잘 쉬어서 그래. 컨디션 좋아. 요즘에 잘못 쉬었었는데 그래도 조금씩 어떻게든 쉬고 있으니까. 어드바이스 가사를 한번 줘봐야겠다. 오늘 컵눈명 찍었냐고? 아니, 안 찍었어. 타자 소리가 들려? 와, 이거 타자 소리 안 난다고 생각했는데. 그럼 소리가 다 들린다는 거 아니야, 지금? 거북이야? 무슨 소리야? 아, 맞아. 탄산수 마시는 소리도 들렸댔지? 아, 자꾸 흘린다. 하얀 티셔츠인데 또 이번에 세 번째 흘렸네? 옛날에 이런 사람 아니었는데. 맞아, 오늘 태양의 노래 저거 OST 나왔잖아. 커피 마셨어? 이제 얼음소리가 들리는구나. 다이 먹어서 그래. 이런, 저기요. 너무 팩트니까 아프거든요. OST. 아, 맞아. 나 6월 6일 날, 현충일 날 아마 공연할 텐데. 그때 하면은 한 2주 만에 하는 거잖아. 그래서 첫 공하는 기분이지 않을까라는 생각이. 아, 진짜 어쩜 이럴 수 있어. 일본 팬미팅 고마워요. 요즘에 할게 너무 많아. 뭔가 계속 준비할 게 너무 많았어. 슈퍼스타. 저녁 먹었지? 아, 내일 우리 이완아 바빠서. 요즘에 많이 바쁘긴 한데 괜찮아. 어떻게든 되겠지. 다잘 지나갈 것이요. 대신 좀 아쉬운 거지. 더 준비할 시간이 좀 모자라니까. 접지에 배 나온 거 그거 작가님이 빼준다 그랬는데 뻥쳤어. 옛날부터 많이 봤던 누나인데 빼줄게요 이렇게 하더니 넣었네. 댓글 다 보여요. TMI 뭐 있을까 오늘? 오늘은 진짜 오랜만에 조금 걸었다. 어드바이스를 불러주라고? 이거 어드바이스를 어떻게 불러줘? 어드바이스는 뭐가 소스가 되게 많잖아. 자장가, 지금 시간에 자는 거 아니라면서 자장가를 왜 불러줘야 돼? 뭐 있을까? 뭐 하고 싶은 게 있을까? 와, 10만 명이 보고 있네. 보고 있네, 아니고 듣고 있네. 뭐 재밌는 거 없을까? 나 지금 유튜브 보고 있어. 노래 부르는 거, 사람들이 라이브 하는 거 보는 게 너무 재밌어가지고. 이게 좀 늦나 보다, 댓글이. 자, 산책 나갔냐고? 작업실 오느냐고? 진짜 오늘 뭔가 날씨가 좋아서 한없이 걷고 싶은 그런 날씨였다. 하염없이 걷고 싶은 그런 날씨랄까? 오늘 커피 한잔 마셨어요.
아니 마시고 있어요. 얼굴 이거 보이스 올리 루킹 거랑 노래 해달라고? 노래 노래 뭐가 좋을까? 루돌프? 아, 네, 루돌프? 그걸 불러달라고? 너무 웃겨. 어? 일종의 고백. 잠깐만. 진짜 오랜만이다, 이 노래. 이 노래. 나 이거 들으면 알 텐데. 너무 크려나? 소리 크면 얘기해줄래? 이거 놀랄 수도 있으니까 잠깐만. 이거 엄청 클 수도 있어. 나 소리를 좀 조절을 할 테지만. 됐다. 이 정도면 그렇게 크진 않겠지. 기억이 안 나, 노래가. 기억이 안 나는데요? 미안하다. 다른 거 해봐. 다른 거 얘기해봐. 내 루돌프 쳐봐야 되겠다. 가사가 있을까, 내 루돌프가? 아, 있어, 심지어. 이 어둠을 빨간 코로 비춰줄래. 이 노래를 완벽하게 다 들어본 적이 없는 것 같아. 짱 웃기다. 다른 노래 또 얘기해봐. 구름 위에서? 잠깐만, 이것도 노래 너무 좋던데. 이거 노래 너무 좋은데 내가 이 노래 잘 몰라. 들어보기밖에 못했어. 그럼 구름 위에서 말고 You Make Me 듣자. 어때? You Make Me. 아, 구름 위에서랑 You Make Me는 데이식스 노래야. 이번 앨범 수록곡일 거야 아마. 기록. 잠깐만, 가사가 없는데? 이게 자, 이 가사를 찾아야겠다. 은필이 노래 너무 잘하잖아. 가사 나오는 걸 좀 나에게. 가사 나오려나? 나오나요? 기다려볼게. 가사가 나오면. 이 노래 좋아. 그래. 바람 끝에 선 채로 끝인 것 같아도 아직도 난 여기 있어. 주저앉지도 않은 채로 두 발 땅에 딛고 한간 힘을 쓰고 있어. 네가 없었다면 다 불안할 거야. 지금의 난 잊지도 않을 거야. 노래 잘 모르는 거네. 한 발짝을 걸음을 이어가. 아무것도 이어가. 놓지 말아줘. 그래, 조지 오랜만에? 그 노래도 좋더라. 근데 아까 처음 들어봤어. 이 노래는 잘 모르겠고. 그럼 차라리 조지 노래를. 보트. 이거 갑자기 노래 나오나? 가사를 내가 하나? 조지 보트. 다시. 나 얼마나 크게 소리 나와? 지금? 얼마나. 나 지금 흥얼거릴 때 소리 얼마나 나왔어? 막 엄청 커? 크진 않아? 아주 괜찮아? 딱 적당해? 엄청 작게 불렀는데. 그래, 알았어. 눈에 보이는 사방이 바다야. 갓 잡아 올린 생선을 외쳐서 먹어. I'm on a boat. 멀어지는 도시. We going on. 어딘가로 멀리. I'm on a boat. 네가 원했던 건 그게 전부야. 흘러가는 파도 안에 흔들리는 boat. 멀어지는 도시. We going on. 어딘가로 멀리. 지는 해를 바라보면서
잠들 수 있는 낙이 필요해. 범은 없지만 두고 가야 할 게 많아 고민하는 걸. 늘이 필요해. 눈이 너무 많아. 멀리 갈 수 있는 배가 필요해. 흘러에 눈에 보이는 사방이 바다야. 가 잡아 올린 생선을 외쳐서 먹어. I'm on a boat. 멀어지는 도시. We going on. 어딘가로 멀리 멀리 흘러가는 파도 안에 흔들리는 boat. 멀어지는 도시. We going on. 어딘가로 멀리 멀리 생선을 회쳐서 먹어. 이 노래 좋더라. 갖고 놀래. 진짜 오랜만이다. 이거 옛날에 부른 적 있었던 것 같은데. 부르려고 불렀던 게 아니고. 갖고 놀래. 아주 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 없어. My lady, 난 널 갖고 놀래. 더 가까이 와 널 꼭 안을래. 마침 딱 분위기 좋아 또 눈은 감을래. 사실은 나 숨기려 해도 두근거림은 감출 수 없어. 숨이 딱 멎을 것 같아 숨 쉴 수가 없어. 잠깐만, 잠깐만 있어봐. 안녕, 내 친구가 왔어. 인사할래? 팬들한테? 안녕하세요. 내 친구야. 내 고등학교 친구야. 안녕, 안녕. 안녕, 안녕. 안녕, 안녕, 안녕하세요. 안녕하세요. 친구분 안녕하시와요. 안녕하세요, 안녕하세요. 친구가 노래하러 왔어요. 자, 노래해. 안녕. 나 이거 노래 켜놓고 노래하고 있었어. 그렇구나. 말투가 비슷하다고? 친구도 노래하는구나. 친구는 노래를 원래는 직업으로는 안 하는데 얘는 잘 하는 애라. 너 노래 할래? 아니야. 안 할래? 너 하는 거 들을게 그냥. 나 하는 거 듣는다고? 별로 안 좋아하잖아. 응? 뭐라고? 아니야. 유엔 빌리지 블루 보고 싶다. 근데 나 이거 너무 어려서 못 불러. 백현이가 노래 너무 잘해놨어 이거. 뿡 뿡뿡. 댓글 읽을래? 찐친이다. 목소리가 비슷하다고? 아니던데 목소리 다르지. 넉선한 어린이 원만으로 누르고 엑셀을 밟아. 그것은 모두 다 올라가려 하겠지. 어디서든지 everywhere anywhere 얼마든지 보여. 획득한 미 필요한 시점이 아우르고 있었다고 해도 처음 느끼는 기분으로 널 리드할 Kelly on me. 만날 특별한 시간을 보낼 수 있는 자격이 있단 걸 난 알아. I know that I know that I know. 그래 우리 지금 하는 동요의 빌리지 언덕의 스타를 보며 You and me. 나란 이유 나 You and me. 나 이 노래 모르네. 뭐 마실 거 있어? 커피? 커피 있었구나. 또 딴 거 해봐. 또 딴 거 노래 뭐 있을까? 내가 진짜 좋아하던 노래 있었는데 이게 내가 부를 수 없는 노래야. 이 노래는 이 노래 내가 언제 어디서 얘기한지 안 한지 분명히 했을 텐데.
이거 분명히 했을 테지만 나 이 노래 너무 좋아하는데. 아니야, 이거 SM 노래 그런 거 아니야. 아, 가꿔놀래 부르다 말았지 참. 슬리퍼 소리까지 나? 대박이다. 슬리퍼 소리, 비닐봉지, 뽀지락 소리까지 다 난대. 너무 잘 나는데 그럼? 그러게. 그래, 이분도 노래를 아주 너무너무 잘 하시지. 좋아, 이거면 되겠군. 이 노래는 알 수도 있어. 따다따단 딴딴딴딴. 난 왜 네가 가진 것들을 부러워하는 걸까. 감당하지도 못한 것들을 손에 꽂히고. 요저키로 부르네. 너나 그런 걸까. 너도 똑같은 것 아는데 내가 이기적인 걸까. 많이 가져도 난 아직 너 같진 않아. 아픈 기억들 위로 매일 혼자 걸어. 난 아플 걸 알아도 자꾸 마음이 가나봐. 그래서 자꾸 내게 욕심을 내나봐. 나이 그대여 이름만 불러봐도 마음이 벅차요. 난 더욱더 크게 돼요. 널 가득 안고 싶고 그래요. 여자 키잖아. 너무 높다. 오늘 월요일인데 행복하대. 아, 네, 회사? 아니, 오늘 일을 했구나, 내가. 아. 필라테스 다녀와가지고 생각이 없었어, 지금. 좋아. 좋아, 이런 거. 막 옛날 노래들. 내가 부를 수 있는 노래가 뭐가 있을까 한번 보자. 와, 짱이다. 우와, 97년 노래네. 뚜루뚜루. 친구분 필라테스 하시는구나. TMI다. 노래방 갔네. 맞네. 질문 받아서 친구랑 토크쇼 하자고? 형, 오마이걸 돌핀? 나 이 노래 알아. 이 노래 좋아서 많이 들었어. 도물보라를 일으켜 타타타타타타타타타타. 와우! 어? 어? 잠깐만, 저 노래. 아! 오! 와, 이 노래 진짜 오랜만이다. 대박이다. 나 이거 알아. 잠깐만. 가사. 이 노래 너무 좋은데. 그대 나를 잡아줘. 흔들리는 나를 일으켜. 제발 이 거친 파도가 날 집어삼키지 않게. 너무 낮잖아. 부디 그대 나를 안아줘. 흔들리는 나를 붙잡아. 오, 제발 이 거친 바람이 날 넘어뜨리려 해. 저기 우리 함께 눈물 짓던 그때 그 모습이 보여. 이젠 눈이 부시지 달의 기억. 그래 그 순간 하나로 살 테니. 어디 다시 한번 나를 안고. 오, 제발 지친 나를 일으켜줘. 우리 사랑했었던 날들 아직 모든 것들이 꿈만 같아. 부디
지친 나를 일으켜줘 다시 나의 손을 잡아줘 이제 잡은 두 손을 다시 놓지 마 제발 뭐 이런 건가? 진짜 오랜만이다 이 노래 좋은데 노래 하나 하시면 안 돼? 너희 모든 손 하나만 해줘 하나만 해줘라 진짜 그러지 말아요 나한테 그러지 말아요 자 이거 가자 아니 뭘 가 자 튼다 가지마 잠깐 광고 좀 듣고 가지 마세요 튼다 왜 광고 두 개야 아니야 브라운 아이 소울 브라운 아이 소울도 좋다 이거 할 수 있잖아 너 조금 크게 틀어줄게 아니야 이렇게 즐겁다 이거 안 해? 형 너 해 너 하고 너 할 때 중간중간 내가 얹을게 그럼 잠깐만 이거 가사가 없었어 모든 건 분 이건 이윽고가 잘 나와야 돼 그치 맞지 그치? 이윽고가 핵심이지 그럼 한 번 더 틀자 가사 나오는 버전으로 둘이 노래하면서 친해진 거냐고? 아니 우리 고등학교 중학교 친구다 이 고 내가 한눈에 너를 알아봤을 때 모든 건 분명 달라지고 있어서 내 세상은 널 알기 전과 후로 나뉘어 좋은데? 네가 숨 쉬면 따스한 바람이 불어와 네가 웃으면 눈부신 햇살이 비춰 거기 있어줘서 그게 너라서 가끔 내 어깨에 가만히 기대주어서 나는 있잖아 정말 빈틈없이 행복해 너를 따라서 시간은 흐르고 멈춰 물끄러미 너를 들여다보곤 해 그것 말고는 아무것도 할 수 없어서 너의 모든 순간 그게 나였으면 좋겠다 생각만 해도 가슴이 차올라 오늘 온통 너로 오 데뷔했어 나는 25일 날 데뷔했고 넌 24일 날 데뷔했어 13, 14, 14년 차에 13주년인 것 같아 14주년인가? 14주년인 것 같은데? 13주년, 14주년, 13주년, 14주년 너 맞네 와 이거 군대 나오자마자 부른 노랜데 예뻤어? 예뻤어 좋지 너 근데 이거 다 들려? 이건 안 들리겠지 다 들릴걸? 들려 말이 우리가 다시 가자는 거라냐 가사가 너무 늦게 나와 하늘아 너의 슬픔이야 정말 하루도 빠짐없이 사랑한단 말해줬었지
가기 전에 또 눈 뜨자마자 말해주던 너 생각이 나 말해보는 거야 예뻤어 날 바라봐주던 그 눈빛 날 불러주던 그 목소리 다 내 모든 게 너무 예뻤어 댓글도 한 번씩 읽어주고 알았지? 알았어 안녕하세요 잠깐 진기가 자리를 비워서 진기야? 그냥 되게 착한 친구였죠 그냥 저 원래 착한 사람 아니면 안 만나거든요 아 저는 그냥 직장인이에요 일반 노래는 그냥 취미로 그냥 배우고 있는 거고요 진기 인기 고등학교 때 막 그렇게 많은 건 아니었고 왜냐면 진기랑 저랑 친구들이 보통 반에서 거의 안 나갔어요 그냥 반 안에서만 놀아서 퇴근하고 필라테스 하고 왔죠 봤어 성준? 야 웃겨 반 지방년 모범생이었구나 뭐 무슨 얘기했어? 아 너 인기 많았냐고 해서 모범생이었지 그렇게 잘 몰랐을 거라고 거의 너랑 애들 다 반에서만 놀아가지고 반 안에서만 모범생이었지 그렇지 2등이었잖아요 제가 1등이었습니다 TMI TMI네 제가 진기 가르쳐서 2등 만들었습니다 맞아, 진짜 맞아 모르던 문제가 있었는데 약간 이해를 못하고 있었는데 가르쳐달라 그래갖고 시험 보기 당일날 딱 그때 가르쳐줘갖고 그거를 맞았어요 친구 잘 만난 막 1등이랑 2등이랑 친구 될 수 있구나 아니야 드립 아니야 진짜야 또 재밌는 거? 또 재밌는 거 얘기해달래 아 고등학교 때 같이 수영 다닌 거 아 고3 때 같이 수영 다녔다 고3 때 새벽 수영을 다녔지 맞아 새벽에 수영하고 학교 가기 전에 수영 한 다음에 옷 거기서 씻고 옷 갈아입고 학교 앞에서 맨날 라면이랑 김밥 같은 거 사가지고 수영 끝나고 나갔을 때 바로 앞에 빵집 있었잖아 아 빵 냄새 장난 아니었지 디오 노래가 많이 올라오네 나 이 노래 들어봐야 될 것 같은데 프리미엄 로그인 해줄까? 야 일부러 광고 보는 거야 노래를 몰라가지고 괜찮아 괜찮아 동 여긴 알아 거기만 알아? 여기밖에 몰라 스토커 You are 태연이 you are 10cm? 스토커? 응 나의 문제가 무엇인지 난 못났고 별 볼일 없지 그 애가 나를 부끄러워한다는 게 슬프지만 내가 뭐라고 빛나는 누군가를 좋아하는 일에 기준이 있는 거라면 이해할 수 없지만 할 말 없는 걸 난 안경 선생님이니까 내가 이렇게 사랑하는데 이렇게 원하는데 나는 아무것도 할 수 없고 바라만 보는데도 내가 그렇게 불편할까요? 내가 나쁜 걸까요?
노래 안 해? 나 아니야. 걸렸다. 나 아시네. 야, 나 소리가 났잖아. 바보야. 불러, 제대로 빨리 불러. 없이 혼자 걷는 널. 무슨 맥주 드세요? 필테 오빠. 사랑이라는 이유로 요런 서로를 포기하고 뒤져질 것 같이 알 수 없어 난. 아, 노래 너무 좋은데 노래를 모르는구나 내가. 난 안 마셔. 나는 이제 힘들어 술 마시면. 직장인은 마셔야 돼. 야, 한 시간 넘게 했다. 와, 이거는 이제 좀 있으면 가야겠는데. 한 시간 했어. 그래, 오늘 진짜 오랜만에 켰는데 한 시간을 했네. 투명 우산. 그림처럼 우리 만나. 내 노래다. 시체와 그려가듯 함께 했었고 스케치하듯 그린 선과 우리 세워가는 색다 어느샌가 흐릿해져가. 하루인 계절같이 난 사랑 속에 모두 남기고 웃으면서 웃으며 간다고. 오늘도 다루지만 자꾸 또 이렇게 난 할 거라고. 어둠 위로 구름이 별을 가리고 아침에 달림이 눈 내리고 마지막엔 저를 대신해 내린 투명한 우산에 너의 뒷모습도 가릴 수가 없는 거. 이 노래 너무 좋잖아. 나 이거 민호랑 둘이 했었던 것도 있었는데 옛날에. 브라운 아이드 소울 마이 스토리. 마음을 볼 순 없지만 분명히 열 수가 있어 무엇을 원하는지. 사랑할 때마다 상처가 늘어서 두려움의 벽은 높아만 가고 그 안에 숨어서 그대가 나를 불러도 한참을 그렇게 망설이고 있었지만 My story My story 닫혀버린 밤 열고서 그대만이 날 다시 웃게 해. My story My story 지쳐버린 시간 속에서 그대만이 널 노래하게 해. 아무리 힘껏 안아도 잡을 수가 없었어 변해버린 마음은 또다시 잃게 될까봐 못 본 채 했었지 사람도 내 사랑도 잡힐 듯하다가 멀어져만 가는 꿈 세상은 기다려주는 법 없고 소중한 것들은 모두 다 떠나갔지만 시간은 한 번도 돌아오지 않았지. My
잊어버린 시간 속에서 그대만이 널 노래하게 다른 길을 걸어왔지만 같은 곳에서 끝내줄 수 있게 그런 사랑으로 지킬 수 있게 이 노래 너무 좋은데 이제 비켜줄게 노래하고 진짜 비켜주자 잘 수 있게 비켜줄게 그지 전개 확실하지 수척해진 얼굴 안쓰러워 못 보겠어 하는 표정을 보면 할 것 같아 내일 이제 나를 떠나 너인 걸 비켜줄게 내 맘 붙잡았던 네 앞에 그 자리에 다른 사람과 네가 들어오고 있는 건가? 터졌어 터져가지고 인사해주려고 왔어 어 이게 그 뭐지? 핸드폰 와이파이가 안 좋아가지고 비켜줄게 하다가 바로 비켜줘 버렸네 마지막 노래 뭐야? 어쨌든 오늘 재밌게 놀아줘서 고맙고 내일 보자고 내일 우리 보잖아 그지? 어, 인사하려고 다시 켰으니까 인사만 하고 갈게 잘 자고 알겠지? 바이바이 잘 자 안녕히 주무세요 안녕